އަހަރެން ބޮޑުވެގެން އެއްވެސް ރަށަކަށް ބަދަލުވާކަށް ބޭނުމެއް ނޫން. ހަމަ އުޅެން ބޭނުމީ ރަށުގަ. އަހަރެން މެރީ ކުރަން ބޭނުމީ 23 އަހަރުގަ. މެރީކޮށްގެން ބޭނުމީ އެންމެ ކުއްޖެއް. ބޮޑުވެގެން ބޭނުމީ ލޯޔަރަކަށް ވާން. ޕީއެޗްޑީއާ ހަމަޔަށް ކިޔަވަން ބޭނުމީ ރަށުގަ ހުރެގެން. 15 އަހަރު ފަހުން ރަށް ފެންނަނީ ރަށުގަ ހުރެގެން މަތީ ތައުލީމު ހާސިލް ކުރެވޭނެ ގޮތަށް. ހުރިހާ ރަށެއްގަ އުޅޭ ކުދިންނަށްވެސް މަތީ ތައުލީމު ހާސިލް ކުރުމުގެ ފުރުސަތު ހޯދަދީ.